วินสารสูตร ผูกถ้วนสาม อันดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภันเต จะ ขัตติยา เยนะ มหาโควิตะโน พราหมะโณ เตนะ ปะสังกะมิงสุ อุปาสะกัง วิตวา มหาโควิตะนัง พราหมะนะ เอตะตะโวจุนติ ลำดับธรรมเตสนา มาเถิงมหาโควินทสูตร ผูกถ้วนนาสาม ต๋ามดังบาลีว่า อะถะโข ในกาละเมื่อนั้น เจตจาขัตติยะ อันว่ากษัตราขัตติยะตังหกต๋นก็ปาเอากั๋นเสด็จไปหามหาโควินทพราหมณ์ เถิงตี้อยู่แล้วก็จึงตรัสกำว่า ดูราต้านโควินทะผู้เจริญนะ ขอหื้อต้านโควินทะพราหมณ์จุ่งเป๋นสหายตี้ฮักแห่งหมู่เฮาตังหลาย ดังต้านได้เป๋นสหายตี้ฮักแห่งพญาเรณูด้วยประก๋านสันใด ขอต้านจุ่งสั่งสอนแก่เฮาตังหลาย เหมือนดังต้านได้สั่งสอนแก่พญาเรณูนั้นแด่เต๊อะ มหาโควินทะพราหมณ์ก็ฮับเอาเสียงตอบอันกำอาราธนา ต๋ามมาฮับแห่งมหากษัตริย์เจ้าตังหกต๋นนั้น ผู้ได้อุปภิเษกแล้วในกาละเมื่อนั้น ส่วนอันว่ามหาโควินทะพราหมณ์ผู้เป๋นอริยะ ก็ตักเตือนแนะนำยังพญามหากษัตริย์ตังหกต๋นผู้ยังมูรธาภิเษกโดยอันควรว่า กว่าตี้เตือนแนะนำโดยราชกิจตังหลาย ก็บอกยังมูลหื้อแก่พระมหาสาระตังหกคน ดังผู้ยังฝูงหมู่ข้าราชบริวารตังหลาย 700 คนก็มีกั๋นว่า เถิงกาละสมัยะต่อแต่นั้นไปนา อันว่ากิตติลือจาความงามความดีของมหาโควินทะพราหมณ์ ก็เล่าลือขจรไป มหาโควินทะพราหมณ์ก็อาจเอาจักหันได้ ยังพรหมและจักได้ผู้จ๋าผาสะไหลหาลือกับตังพรหมดังอั้นในกาละนั้น ส่วนอันว่ามหาโควินทะพราหมณ์ ก็มาตริกิจใจ๋ว่าความกิตติลือจาตี้เสียงแห่งเฮาก็เล่าลือฟุ้งขจรไปสันนั้น ดังอั้น อันว่าตั๋วแห่งเฮาก็บ่ได้หันยังพรหม บ่ได้ผู้จ๋าผาสะไหลปึกษาหาลือกับโดยพรหม ต๋ามแต่เฮาหากได้สดับฮับฟังความอันนี้มาแก่แต่พราหมณ์ตังหลาย ผู้เฒ่าผู้แก่ผู้ฝูงหมู่เป๋นอริยะและอริยะของอริยะกว่ากั๋น และปุคคละผู้ได้หลีกหนีออกไปอยู่ตี้สงัดบำเพ็ญฌานะ อันมีกรุณาเป๋นอารมณ์บ่ขาด ผู้อยู่ตราบต่อเต้าได้ 4 เดือนแห่งกาละฤดูฝน ผู้นั้นเตียรย่อมได้หันยังพรหม ได้ผู้จ๋าผาสะไหลหาลือกับโดยพรหมได้แล ว่าดังอั้น กั๋นว่าเป๋นสันนั้น เฮาก็ควรว่าจักหลีกหนีไปสู่เสียยังตี้สงัดบำเพ็ญยังกรุณาฌานะ อยู่ต๋าม 4 เดือนจ๋นเสี้ยงฤดูฝนแด่เต๊อะ อะถะโข มหาโควิตะโน พราหมะโณ กั๋นว่ามหาโควินทะพราหมณ์ คะนิงใจ๋สันแน่แล้ว ก็จึงเข้าไปสู่สำนักแห่งพญาเรณูและกษัตริย์ตังหกต๋นแล้ว ก็กราบทูลไหว้สายังความเล่าลือและความดีแห่งต๋นตี้ฟุ้งขจรไปแล้ว ความผาถนาแห่งต๋นจึงจักหลีกออกไปสู่ตี้สงัด เปื้อจักจ๋ำเริญยังกรุณาฌาน และขอและจะอนุญาตนอกจากคนนะ ตี้นำเอาอาหารไปหื้อคนนึ่งแล้ว ปุคคละผู้ใดบ่ควรไปหาปุคคละ กั๋นว่าได้ฮับราชโอกาสอนุญาตแล้ว ก็ได้เข้าไปหาพราหมณ์ มหาสหายเจ็ดคน และปุคคลาชปริวาร 700 คน แล้วภริยาผู้เป๋นตี้ฮักร่วมใจ๋ 40 คน และก็ได้บอกความเล่าลือในความกึ๊ดคองคะนิงของต๋น แล้วสิ่งตี้ต๋นหากปรารถนาว่าจักหลีกออกไปสู่ตี้สงัด เปื้อบำเพ็ญยังกรุณาจาร เป๋นดังได้กล่าวมาแล้วจุประก๋านนะ กันว่าได้ฮับอนุญาตจากพราหมณ์มหาศาละ และฝูงหมู่ข้าราชบริวารภริยาแห่งต๋นแล้ว ก็จึงใจ๊สร้างสถาคาคารครัวนาเรือนสำหรับพักอาศัยหลังใหญ่ไว้ตี้สหนบุปผาแห่งเมือง แล้วก็หลีกออกไปอยู่ในตี้อันสงัด บำเพ็ญฌานมีกรุณาเป๋นอารมณ์อยู่ตลอดต่อเต้า 4 เดือนแห่งกาละฤดูฝน บ่มีปุคคละผู้ใดไปหามาแว่ นอกจากแต่คนนำเอาข้าวน้ำโภจนะอาหารไปหื้อแต่คนเดียวเต้าอั้น ก็มีกั๋นเสี้ยงกาละ 4 เดือนมาแล้ว มหาโควิตพราหมณ์ก็มีอาก๋านหดหวยจากความคะนิงแห่งต๋น โดยมาคะนิงในใจ๋ว่า อันว่าเฮาหากได้สดับฮับฟังมาโดยก๋านนาเรื่องนี้แก่พราหมณ์ผู้เฒ่าผู้แก่และครูบาอาจ๋ารย์ของอาจ๋ารย์ตังหลาย หากกล่าวกั๋นว่า ผู้ตี้หลีกออกจากหมู่ไปสู่ตี้สงัด บำเพ็ญกรุณาจารอยู่ตลอดต่อเต้าฤดูฝนนะ เตียนย่อมได้หันพรหม และเตียนย่อมได้สนทนาผู้จ๋าผาสะไหลกับโดยพรหม แต่ว่าเฮาก็บ่ได้เป๋นพรหม บ่ได้ผู้ได้จ๋าผาสะไหลหารือกับโดยพรหมว่าอั้น อะถะโข โภ พรหมนา สนังกุมาโร ในกาละนั้น สนังกะกุมารพรหมเจโตปวิริโตปัญจะ ได้ฮู้ยังกำปริวิตกแห่งมหาโควิตพราหมณ์ ด้วยใจ๋แห่งต๋นแล้ว ก็จึงหายไปจากพรหมโลกมาปรากฏเฉพาะหน้าสองหน้าแห่งมหาโควินทพราหมณ์ ประดุจจะดังปริษัทผู้มีก๋ำลังอันแรงมากนัก เหยียดแขนและคู้แขนตี้เหยียดสันนั้น ลำดับถัดแต่นั้น มหาโควินทพราหมณ์ก็มีความสะ ท้าน ญาณกั๋วสะดุ้งอกสั่นขวัญไหว จ๋นปอขนหัวลุกออกสยองเกล้า เพราะว่ามาได้หันยังรูปตี้ต๋นบ่เกยได้หันมาแต่กาละเมื่อก่อน กันว่าได้กล่าวกับสนังคะกุมารพรหมด้วยคาถาว่า วัณณวา ยะสวา สิริมาโก นุตาวาสีมา ศีสะอาจานันตวาตัง ปุสสะมะกะทังกะเท เนมะตังมายัง ดังนี้ว่า ดูกราผู้ต้านผู้หาตุ๊กข์บ่ได้ ต้านมีวรรณะอันผ่องใส มียศสรี ต้านเป๋นปุคคละผู้ใดเล่าจา ผู้ข้าบ่เกยได้หันฮู้จักมาแต่กาละเมื่อก่อน ก็จึงได้ถามต้านจาแล จักกระตำประก๋านสันใด ผู้ข้าจักได้ฮู้จักต้านนั้นจา สนังคะกุมารพรหมก็ตอบว่า เตวดาตังหลาย หากฮู้จักเฮาว่าอั้น สนังคะกุมารพรหม ต้านโควิตะฮู้จักเฮาดังอั้น อันนี้เป๋นอาสนะตี้นั่ง อันนี้เป๋นน้ำกิ๋น อันนี้น้ำมันนะสำหรับไว้ตาตี๋น อันนี้เป๋นน้ำมันนะ หาเขี้ยวไฟสมควรแก่พรหมผู้ข้า เจิญต้านโดยของอันมีก้า ขอต้านจุ่งฮับเอายังของอันมีก้าผู้นี้ของผู้ข้าแด่เต๊อะ ดูกรา ต้านโควินทะ เฮาขอฮับเอาของมีก้าของต้าน มีต้านกล่าวมานั้น เฮาหากมีกาละเวลาแก่ต้านจะแล ต้านจุ่งถามความตี้ต้านปรารถนา เปื้อประโยชนะสัตติ ผละปัจจุปันนะ และเปิงความ เปื้อความสุขในสภาวะไปหน้าแด่เต๊อะ ในกาละเมื่อนั้น มหาโควินทพราหมณ์ ก็มาคะนิงใจ๋สันนี้ สนังคะกุมารพรหมหื้อโอกาสแก่เฮาแล้ว ควรตี้เฮาจักควรถามสนังคะกุมารพรหมเถิงอธิปา ธรรมิกถประโยชน์ คือว่าประโยชน์ในปัจจุบัน หรือว่าสัมปรายิกถประโยชน์ คือว่าประโยชนะในอัตภาพภาวะไปหน้าดีจาหนอ เมื่อคะนิงใจ๋สันนี้แล้วก็จึงมาตะลิต่อไปไปหน้าว่า เฮาเป๋นผู้ฉลาดฮู้ในทิปปาทิฏฐธรรมิกถประโยชน์ แม่นปุคคละผู้ถาม ทิฏฐธรรมิกถประโยชน์กับเฮา เฮาควรถามยังสัมปรายิกถประโยชน์กับสนังคะกุมารพรหมแด่เต๊อะ ว่าอั้น กั๋นมหาโควินทโนพราหมณ์ มาคะนิงใจ๋สันนี้แล้วก็จึงได้ถามสนังคะกุมารพรหมโดยคาถาว่า อาปุจฉามิ พรหมานัง สนังคะกุมารัง อากังขี อากังขี ปะระเวทิเยสุ กัตถะติโต กิมมหิ จะ สิกขามโน ปะโตสิ ปัจโจ อัตตะตัง พรหมโลกัง ดังนี้ ผู้ข้ายังมี ความระแวงสงสัยอยู่ จึงขอถามกับต้านผู้หากำมาสงสัยบ่ได้ยังปัญหาของปุคคละผู้อื่น สัตว์ตังหลาย ตั้งอยู่โดยอันใด และร่ำเรียนอยู่ในอันใด จึงจักได้เถิงพรหมโลกอันบ่ต๋ายได้แล สนังคะกุมารพรหมจึงตอบว่า ดูกราพราหมณ์ สัตว์ตังหลายละเสียยังก๋านถือมั่นและเป๋นของเฮา ในสัตว์ตังหลายตี้เกิดเป๋นคนแล อยู่แต่ผู้เดียว มีจิตใจ๋น้อมไปในกรุณา บ่เบียดเบียนร้าย เว้นจากเสียยังเมถุนธรรม สัตว์ผู้ตี้ตั้งอยู่ในธรรมอันนี้ และร่ำเรียนอยู่ในธรรมอันนี้ เตียรย่อมเข้าไปเถิงพรหมโลกอันบ่ต๋ายได้แล กำว่ากาละก๋านถือมั่นและเป๋นของเฮานั้นมีกำมาปริยายว่า คนลางคนในโลกนี้ สละเสียยังของแห่งโภคสัมปติ เข้าของเงินคำจ๊างม้าข้าคนนะ สละเสียยังญาติกา เปื้อนสาวงศาน้อยใหญ่ตังหลาย และมาขูดหัวนุ่งผ้ากาสาวกะ ออกบวชเป๋นบรรพชิต ดังอั้นได้จื้อว่าละเสียยังก๋านถือมั่นว่าเป๋นของเฮา ก็ว่าอยู่ตั๋วเดียวเดียวดาย ดังอั้นมีปริยายว่า คนลางคนในโลกนี้ เตียรย่อมส่งเสียยังเสนาสนะอันสงัด คือว่าในป่าเก๊าไม้อันนา ใบหนาหาหว่างดอย และถ้ำป่าจ๊าป่าหานอุกแน่นหนา ตี้แจ้งรอบเปียงนะ หลีกออกไปสู่ตี้สงัดแต่ตนเดียว ดังอั้นจื้อว่าอยู่โดดเดี่ยวเดียวดาย กำว่ามีใจ๋หลีกน้อมยังกรุณานั้นมีปริยายว่า คนตังหลายในโลกนี้มีใจ๋มหาราคะตะกับโดยกรุณาปราณีต่อสัตว์โลกตังหลาย ใค่หื้อสัตว์ตังหลายป๊นจากตุ๊กขัง แผ่กรุณาไปในติสะตี้นึ่ง อยู่ติสะตังถ้วนสอง ติสะตังสาม ติสะถ้วนสี่ ก็แผ่จิตไปเหมือนกั๋นจุตี้ มีใจ๋มหาราคะตะโดยกรุณาอันกว้างขวาง เป๋นรูปาวจระ อรูปาวจระ หาประมาณบ่ได้ บ่มีก๋านผูกเวรผูกมานะ มันหมายบ่ผูกพยาบาทปองร้าย กระตำมาแผ่ไปทั่วโลกตังมวล โดยประก๋านตังมวล ตังปายบนและปายลุ่ม แน่ต่ำและทั่วตุ๊กทิศะดังนี้แล ได้จื้อว่าเป๋นผู้มีจิตใจ๋หลิ่งน้อมไปในกรุณาต๋ามดังตี้กล่าวมานี้ ผู้ข้าก็ควรมาฮู้แจ้งจากต้านแล้ว แต่ว่าผู้ข้าบ่จักฮู้แจ้งยังคนตี้มี หาเปียรนาชั่วร้ายตี้ต้านหากกล่าวเถิงนั้น ข้าแต่ต้านเต๊ามหาพรหม ในคนมนุษย์โลกตังหลาย คนผู้ใดเล่าตี้เป๋นผู้มี หาเปียรอันชั่วร้าย ผู้ข้ายังบ่ฮู้จักคนสันนั้น ผู้นั้นขอต้านจุ่งเป๋นปัณฑิตะนักปราชญ์ จ้วยบอกแก่หื้อฮู้แจ้งพ่องเต๊อะ อันว่าหมู่สัตว์ตังหลาย อันมีอันได้หามัดหอยไว้ เตียนย่อมมาบรรเตาฟุ้งไป เตียนย่อมเข้าไปสู่อบาย ตึดเสียยังประตู๋แห่งพรหมโลกเสียแล้ว จื้อว่าความโกธะ ก๋านกล่าวกำจุกำล่ายกำหลอก ก๋านโลภอำ หรือว่าก๋านลวงโลก ก๋านกระตำร้ายแก่มิตร ก๋านเป๋นคนหัตถิถีทิฏฐิ ก๋านประมาท และประมาณต้าน ก๋านขวายยวนต้าน ก๋านมักใค่ได้ความมาสะลังสงสัย ก๋านเบียดเบียนอันอื่น ความโลภะใค่ได้ของแห่งต้านมาเป๋นของต๋นนะ ก๋านลิฟ้องป้องกระตำร้ายต้าน ก๋านมัวเมาหลงใหล หมู่สัตว์ตังหลาย ฝูงประกอบไปด้วยกิเลสตังหลาย ฝูงนี้จักว่าเป๋นผู้มีความอันหยาบอันจ๊าอันชั่วอันร้าย เหม็นเน่าฟุ้งไป ก็เตี้ยงว่าเข้าไปสู่อบาย มีพรหมโลกหากติดไว้เสียแล้ว และผู้ข้าก็มาฮู้ว่า ห้าเปียรนาตี้หยาบตี้จ๊า อันต้านหากกล่าวมาในกาละบัดนี้แต๊ ดังอานาตี้หยาบจ๊าฝูงนั้น อันปุคคละอยู่ข้าของฆราวาส และยาวเรียนบ่เปิงว่าจักบรรเตาเบาบางเสียได้ ผู้ข้าจักออกบวชเป๋นบรรพชิตาเสียแล้ว ดูกาละต้านโควินทะ ต้านเตียนย่อม ฮู้จักกาละสมควรบัดนี้แต๊เต๊อะ อะถะโข มหาโควิตโน พราหมโณ ในกาละเมื่อนั้น ส่วนอันว่ามหาโควิตพราหมณ์ ก็ได้เข้าไปสู่สำนักพญาเรณูแล้ว ก็กราบสาว่า ในกาละบัดนี้ขอมหาราชะเจ้า จุ่งแสวงหาปโรหิตคนใหม่ตี้มาแนะนำสั่งสอนยังราชกิจก๋านบ้านเมือง แห่งมหาราชะเจ้าแด่เต๊อะ ผู้ข้ามีกำปรารถนาว่าจักออกบวชเป๋นปัปปาจิตจารณา โดยต๋นแห่งผู้ข้าได้มาสดับรับฟัง หากำอันหยาบอันจ๊ามาจากพรหมตี้ได้กล่าวเถิงอยู่ และอันปุคคละผู้อยู่ในฆราวาสเยาว์เรียนนะ บ่บรรเตายังความชั่วร้ายฝูงนั้นได้ด้วยง่ายจะแล เหตุดังอั้นผู้ข้าจึงได้ตัดใจ๋ออกบวชเป๋นบรรพชิต ผู้ข้าขอ พระมหากษัตราธิราชเจ้าผู้มีนามว่าเรณู ขอมหาราชะเจ้าจุ่งมีพระราชอาญา ด้วยราชกิจก๋านแด่เต๊อะ ผู้ข้าบ่มีก๋านยินดีในกาละเป๋นปโรหิต ผู้ข้าขอสั่งอำลาออกจากปุโรหิตเสียแต่นี้เต๊อะ พญาเรณูจึงมีราชตรัสว่า กั๋นหากว่าต้านยังบ่เต๋มใจ๋อันขาดโดยกามะตังหลาย เฮาจักหื้อต้านไปสมบูรณ์ดังนี้เล่า ปุคคละผู้ข้าใค่หื้อมาเบียดเบียนต้าน หื้อได้ฮับก๋านเดือดร้อนอันจา เฮาเป๋นพญามหากษัตริย์ จักหามายังปุคคละผู้นั้นเสีย ต้านเปรียบเตียมไปเสมอเหมือนดังปิตาแห่งเฮา เฮาเป๋นดังลูกแห่งต้าน ขอต้านอย่าได้สละยังเฮาไปเสียแด่เต๊อะว่า โควินทะ โควินทะจึงกล่าวว่า ข้าแด่มหาราชะ ผู้ข้าบ่ได้ลง และลดหย่อนโดยก๋ามะอันใด และบ่มีปุคคละผู้ใดจักมาเปรียบเทียมข่มเหงเต็งแป๊หื้อผู้ข้าได้เดือดร้อนอันใด ข้าพระบาทเจ้า ได้ฟังกำแห่งต้านผู้บ่ใจ้มนุษย์โลกมา เหตุดังอั้นจึงบ่ได้มีก๋านยินดีโดยฆราวาสเย้าเรือน พญาจึงถามว่า ต้านอยู่ผู้ใด บ่ใจ้มนุษย์โลกนั้น ต้านมีวรรณะผิวพรรณเป๋นสันใด ว่าได้กล่าวถ้อยกำอันใดแก่ต้านนั้นจา ในกาละเมื่อต้านได้ยินแล้วว่าจักละเสียจากเรือนนะ สัณฐานฆราวาสเย้าเรือนนั้นจา จักสละเสียยังเฮาและจาวจุมปูทวีปตังมวลไปเสียเล่าจา โควินทะจึงไหว้สาว่า ข้าแด่มหาราชะเป๋นเจ้า เมื่อข้าพระบาทนะอยู่คนเดียวเมื่อก่อนนี้ มีความประสงค์จักปู๋จากราบไหว้ ไปสุมไปด้วยไม้และหญ้าและลุกอยู่ ในกาละยามนั้น สนางคะกุมารพรหมก็เสด็จลงมาจากพรหมโลกปู๊นมาปรากฏหันส่องหน้าข้าพระเจ้า ต้านก็ได้แก้ปัญหาแก่ข้าพระบาท ข้าพระบาทได้ฟังปัญหาอันนั้นแล้วก็จึงมีความยินดีก๋านเป๋นฆราวาสเย้าเรือนนะ เมื่อนั้นพราหมณ์จึงกล่าวว่า ดูกราต้านโควินทะ ต้านกล่าวกำอย่างใด เฮาก็เถิงซึ่งต้านมาฟังกำของต้านตี้บ่ใจ้มนุษย์โลก แล้วปฏิบัติสันใด เฮาตังหลายก็จักปฏิบัติต๋ามดังต้านจะแล ต้านเป๋นครูสั่งสอนของหมู่เฮาตังหลาย เหมือนว่า เหมือนดังเกี้ยววิโตนา บ่มีฟ้าปราศจากหมู่ราคี หากงามาสุกใสสันใด พวกเฮาตังหลาย ก็กล่าวซึ่งกำแห่งต้านจุประก๋าน จักปฏิบัติต๋ามกำสอนแห่งต้านโควินทะสันนั้น กันว่าต้านวิโคตะจักออกไปบวชเป๋นปัตประสิทธิ์ แม่นว่าหมู่เฮาตังหลาย ก็จักออกบวชเป๋นบรรพชิตโดยต้านสันนั้น คติอันใดของต้าน คติอันนั้นก็จักเป๋นของเฮาตังหลายจะแล อาทะโข มหาโควิตโน พราหมโณ ในกาละเมื่อนั้น มหาโควินทะพราหมณ์ก็ได้เข้าไปเฝ้ายังมหากษัตริย์ตังหกต๋นแถมเล่า แล้วก็ทูลสายังความตังหลายต๋ามตี้ต๋นได้ไหว้กราบทูลสากับพญาเรณู เปื้อจักออกไปบวชเป๋นบรรพชิต หื้อตรงทราบฮู้จุประก๋าน ลำดับถัดแต่นั้นไป พระกษัตริย์ตังหกต๋นก็ปาเอากั๋นหลีกไปเสียข้างนึ่ง ก็มาติคิดนาตวยกั๋นว่า อันว่าธรรมดาพราหมณ์ตังหลาย ฝูงนี้เป๋นคนโลภะด้วยสัมปติเข้าของเงินคำ ดังอั้นเฮาจุ่งก้วยเล้าโลมมหาโควินทะพราหมณ์ด้วยสัมปติเข้าของ เปื้อบ่หื้อได้ละหลีกเสียจากเฮาออกไปบวชแต๊เต๊อะ ในเมื่อปรึกษาหารือกั๋นสันนี้แล้ว ก็ปาเอากั๋นกลับคืนมาหามหาโควินทะพราหมณ์ ได้กล่าวว่า ดูกราต้านโควินทะ ปโรหิตในราชนครตังหกนี้ หากมีสัมปติเข้าของเงินคำอันมากนัก ต้านต้องก๋านใค่ได้สัมปติประมาณเต้าใด เฮาตังหลาย อันว่าคนนำเอามาถวายหื้อแก่ต้านมหาโควินทะโนเต้านั้น เมื่อดังอั้นโควินทะพราหมณ์จึงกล่าวว่า ข้าแด่มหาราชะ อย่าได้กระตำมา อันว่าสัมปติเข้าของแห่งข้าพระบาทก็หากมีพ่องแล เมื่อเสมือนดังสัมปติแห่งมหาราชะเจ้าจุต๋นนะ พ ผู้ข้าจักสละเสียยังสัมปติตังหลายออกบวชเป๋นสลม ก็โดยเหตุว่าข้าพระบาทได้ฟังอันกำอันหยาบจ๊ามาจากพรหมตี้มากล่าวบอกว่า กิละตี้ชั่วร้ายนั้น ปุคคละผู้อยู่ในฆราวาสเจ้าเรียนก็บำเพ็งว่าจักถอนบ่เนาจักได้ด้วยง่ายสันนั้น ข้าพระบาทเจ้าจึงมาขอลาเปื้อออกบวชว่าอั้นจาแลนา ปริโยสาเน วิจาริสัสสนาธัมมเตสนา ในมหาโควิทสูตรผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ